హాయ్ గైస్! ఈ వీడియోలో ఇంకో డ్రెస్ మా పాప కోసం తీసుకున్నాను. షరారా మోడల్‌లో యెల్లో అండ్ వైట్ కాంబినేషన్‌లో వచ్చింది. చాలా క్యూట్‌గా ఉంటుంది కదా! పిల్లలకి ఇలాంటి డ్రెసెస్ ఏస్తే. డైలీ వాళ్ళకేసే ఫ్రాక్స్ కానీ, లేదంటే టీ షర్ట్, ప్యాంట్స్ ఇలాంటివి వేస్తే డైలీ మామూలుగా ఉంటుంది. కానీ ఇలాంటి క్యూట్‌గా ఉంటుంది కదా! లంగా ఓణి కానీ ఇలాంటి డ్రెసెస్ వేస్తే. సో దట్ బావుందని చెప్పి తీసుకున్నాను. బర్త్‌డే కోసం అని చెప్పి చాలా డ్రెస్‌లే బుక్ చేశాననమాట. అంటే హెవీగా ఉండేవి పక్కన పెట్టేస్తే సింపుల్‌గా ఉండేవి ఇలాంటప్పుడే కదా తీసుకుంటాము. మళ్ళీ సెపరేట్‌గా తీసుకోవాలంటే అదే కొంచెం టైం దొరకదనమాట. సో, ఈ ఈవెంట్‌ని బట్టి తీసుకుంటే ఆ టైంలో కొంచెం ఎక్కువ డ్రెస్ తీసేసుకుంటే ఉంటాయి కదా అని చెప్పి తీసుకున్నాను. చాలా క్యూట్‌గా ఉంది. కాటన్ క్లాత్ వచ్చింది. వేయడానికి కూడా చాలా కంఫర్ట్‌గా ఉంటుందనమాట. బట్ ఎక్కువ యూజ్ చేయం కదా! ఎప్పుడన్నా ఒకసారి వేయడానికి బావుంటుంది ముద్దుగా అని చెప్పి తీసుకున్నాను. కలర్ కానీ, క్లాత్ కానీ నాకైతే చాలా బా నచ్చింది. చూడండి మీకెలా అనిపించిందో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ.